그래서 이제 얘는 따뜻함으로 인해서 우리 건강하게 해주는 그런 역할을 해주는 것 같아요. 난로나 이런 거를 하기가 되게 어렵잖아요. 네. 난로 일반 가정에서도 그렇고, 그러니까 이 온돌 문화가 없어지니까 사람들이 이제 면역력도 많이 떨어지고 그런 질병에도 많이 걸리는데, 제가 간호사 출신이라면서 그래서 건강을 굉장히 중요하게 생각하는데요. 얘를 하면서 두 사람이 한 번도 감기에 걸리지 않았다는 게 정말 얘가 이제 온도를 체온을 올려주면서 면역력도 많이 올려주는 거다, 그런 생각을 참 많이 해요. 그러니까 건강에는 정말 좋은 것 같아요.